좀 동영상 공유하겠습니다. 예, はい。それではですね、これから始めます。第224回韓国草の根塾オンラインセミナーです。今日は、86、実は86年の、明洞聖堂で行ったファンジュの、写真展ですね。これを実際に担当した、キーチュンさん、当時、明洞聖堂の青年運動の担当者と言えばいいかな。そういうことなんですけど、で、今説明したように、ちょっと、今事態が事態なので、今回の12月3日、ユン・ソギョルの戒厳令、そして80年代チョンドゥファンの戒厳令というのがどのような違いがあるのかというところも含めてですね、比較しながら話そうというふうに言われました。もちろん、え皆さん多分それは OK だと思うので、で、まずですね、では、今日のゲストのキー・チュンさんの自己紹介から、聞いてみたいと思います。그러면 예, 자기소개부터 좀 예. 부탁드립니다. 제가 대학에 들어간 게 1979년입니다. 박정희가 대통령으로 있던 시절입니다. ねえねえ。私がですね、大学に入ったのが1979年、ですから、パク・チョンヒが死んだ時ですね。윤석열하고 대학 동기입니다. 학교도勝手대학 に、동기입니다. 학교도勝手に학교。서울대학교 동기입니다. で、実はですね、ユン・ソギョルと大学の同期だそうです。ソウル大学の出身です。그, 요즘 예, 그 윤석열을 호위하느라고 예. 옆에 붙어 있는 친구들 중에 텔레비전에 많이 나오는 친구들이 저와 가까운 친구들도 있습니다. でですね、ユン・ソギョルの、周辺で、ユン・ソギョルを守ろうとしている、そういう、まあ、政治家や官僚いますね。そういう人たちも、キチュンさんの非常に近いと言えばいいのかな、そういう知り合いがかなりいるそうです。당시에 서울대학교의 캠퍼스에 어, 문과 계열들이 같이 모여 있는데 모두 합해서 한 600명, 700명밖에 안 됐기 때문에 서로들 많이 자주 압니다. イランには600年ちょんどね。네, 네, 네. 当時ですね、ソウル大学というのは、例えば文化大学、文化系ですと、1学年で600人ぐらいしかいなかったそうです。ですので、まあ、大体学が違っても分かるという、そういう状況だったそうです。제가 대학에 들어갔는데 3월이죠. 그러니까 3월에 학기가 시작을 하는데 학교 마당에 학생보다 경찰이 더 많은 거예요. 사법 경찰이. 79年3月ですね、韓国が新学期。で、学校に行くと、キャンパスにはですね、学生よりも私服警官の方が多い、そういう状況でした。박정희 정권은 그만큼 학생들이 움직이는 것을 경계하고 위기의식을 느꼈던 거고, 그래서 아주 학교 안에 경찰들이 상주하면서 학생들을 붙잡아가던 그런 시기였어요. 当時はパク・チョンヒはですね、学生の動向に非常に敏感でした。まあ、恐怖をしていたわけです。それで、キャンパス、大学の構内に、私服警察官、私服をですね、常時、配置するという状況でした。학교 안에서 학생들이 시위를 할 경우에 10분 이내에 경찰들이 다 잡아갈 정도였습니다. で、学内で、学生がデモや集会をすると、もう10分以内で周りにいる私服が、連行するという状況でした。제가 알던 선배들이 긴급조치 구호로 여러 사람들이 붙잡혀가서 징역을 살았습니다. ですから、キジュン先生の先輩もですね、何人も、緊急措置9号で、逮捕されたということです。들어서어떤분이계시나요 선배? 워낙 많아서요. 워낙 많아서. 아니, 예, 좀 이따 말하면 숫자가 이제 점점 더 커질 겁니다. 김근태 선생님도 그런가요? 김근태 선생은 그 전이고요. 처음에. 어, 김근태 선생님. 저는 79년에 대학에 들어왔는데 김근태 선생은 6, 7학번인가 아마 그럴 거예요. 저보다 김근태 10년 선생님 많아요. 67년 됐네. 그러면 유시민 작가.
유시민은 저하고 같은 시기거든요. ユーシミンさんは、作家は、キチュンさんと大体同じ時期だということです。제가 며칠 전에 기념식에 한 군데 다녀왔어요. 何日か네. 前に記念式に一箇所行ってきました。생긴 지 50년이 된 민주화운동 단체들. 그러니까 1974년에 생긴 민주화운동 단체들. 네,です。합동 기념식이 있었습니다. あできてですね、50年経つ民主化団体ですね。民主団体。ですから、1974年に生まれた団体の合同の記念式があったそうです。대표적으로는 민청학년 동지라고 하는 건데, 代表민, 的なところは民生学連の同志会ですね。학생들이 스스로 조직하고 민주화 운동을 벌였던 사건인데, 당시에 1200명을 연행해 갔었습니다. その 그리고, 時は学生、青年が集まった団体で、当時ですね、1200人ほどが逮捕されました。그리고 그 중에 상당 숫자를 사형, 무기, 징역 등등을 선고를 했었어요. で、多くがですね、死刑、あるいは無期懲役の、判決が出ました。예, 그 사건을 계기로 해서 여러 단체들이 또 생겨났습니다. 문인들, 글 쓰는 문인들은 문인들 회의를 만들고 그리고 기독교 쪽에서 이들을 지원하기 위한 단체도 NCC 인권센터가 만들어졌고 또한 가장 대표적으로는 천주교 정의구현 전국 사지단이 만들어졌습니다. ですね、この弾圧をきっかけにですね、様々な団体が生まれます。例えば文学者の集まりもできますし、キリスト教のはですね、プロテスタントの方では NCC ですね、人権センター、そして、カトリックの方では、チョイクヒョン전국 사재단. サジェ団、正義具現司祭団ですね、これもこの事件をきっかけにできました。민청학년 사건으로 관련해서 구속된 일본인들도 여러 명 있고 기자도 구속된 적이 있었습니다. で 아시겠죠? 네. でね。で、この事件の時にですね、日本人も、捕まってますね。早川先生、立川記者なども捕まってます。아이, 박정희 정권이 그리고 또 언론인들이 여기에 동조한 언론인들을 동아일보, 조선일보에서 해고를 하면서 언론인 단체도 또 생겨났습니다. またですね、言論、新聞記者ですね、東亜日報、あるいは朝鮮日報の解雇された記者たちの集まりも、できました。 그리고 민청학년이 북한의 지령을 받은 간첩들에 의해서 조종되었다는 혐의를 덮어씌우기 위해서 인혁당 사건을 만들었는데 거기에 관련자들이 8명이 사형 선고를 받았습니다. 그리고 선고받은 다음 날 사형이 집행되었습니다. またですね、民生学連を背後で操ったということで、人民革命党事件というのがでっち上げられます。で、これでは8名の被告が死刑判決が出て、その死刑判決が出た翌日に死刑が執行されました。그 사건이 박정희 시대에 선포된 긴급조치 9번이 있는데 1호부터 4호까지 사건입니다. このパク・チョンヒの、緊急措置1号から4号まであって、これに関わった事件なわけです。 그리고 곧바로 75년부터 긴급조치 9호를 발동을 했는데 그 내용은 박정희 체제를 지탱하고 있는 유신헌법에 대한 비난, 단순 비난도 전부 긴급조치로 처벌을 하겠다고 하는 거였습니다. そし、보통 3, 예, そ 보통 し、3년 징역형에 처했습니다. そして75年には緊急措置の9号が出されます。この9号の内容は、維新憲法を、パク・チョンヒが作った維新憲法ですね、これを批判するというだけで有罪になる。平均大体3年ぐらい、有罪判決が出てたという事件も、こともあります。 박정희가 쿠데타로 집권한 때부터 그 이후로 65년, 71년, 72년 등등 여러 번의 계엄령을 선포했는데 이 긴급조치는
군대를 동원하지 않은 계엄령하고 같은 것이었습니다. で、このパク・チャンヒがですね、65年、あるいは72年、このような、ことを出しますが、緊急措置はですね、まあ、군대를 통하지 않은 건가요? 긴급措置. 그렇죠. 예. 이わば軍隊を動員しない、なんというか弾圧というか、支配の強化ということですね。박정희는 정치적 위기에 몰릴 때마다 군대를 동원해가지고 정치인들 잡아가두고 국회 문 닫고 청년 학생들 붙잡아가고 해서 해결을 했습니다. で、パク・チョンヒは、結局、危機になるたびにですね、軍隊を動員し、国会を、解散し、政治家を逮捕し、若者、青年たちを弾圧するということをしてきたわけです。그런데 계엄령은 정치적 비용이 많이 발생하거든요. 또 국제적인 신인도도 떨어지고 그러기 때문에 그 군대를 동원하지 않은 계엄령, 긴급조치로 70년대 말을 유지해 간 거죠. ねところがですね、戒厳令とかそういうものは非常に海外からもですね、批判を受けてしまうので、結局、軍隊を動員しない形での、緊急措置というもので、強権的に支配をするというのが70年代以降に始まるわけです。그리고 70년대 말에는 어, 국가보위에 관한 특별조치법이라는 법이 시행이 됐어요. 79年代、70年代の末には、国家、죄송합니다. 다시 한번. 국가보위, 아, 국가보위, 예, 국가 호위. 예. 이 법은 음, 예를 들면 노조 결성이라든지 음, 파업이라든지 음. 하는 것까지도 전부 처벌을 했어요. この法律はですね、労働組合を作ること、あるいはストライキをするということも、禁止する、そのような法律です。그러니까 경제적 투쟁도 국가보위에 위배가 된다고 보는 것이었죠. ですから、経済の発展にもですね、これは邪魔になるということで、このような、法律ができるわけです。그, 그러니까 정치적으로는 긴급조치로 통제를 하고 노동 착취, 서민에 대한 착취는 국가보위에 관한 특별조치법으로 유지를 해 간 거죠. ですから、政治的には緊急措置の、支配をし、そして労働の現場ですね、それなどは、この、すみません、後で調べます。この法律で、組合の禁止、あるいは葬儀の禁止などをしたわけです。이- 그 야당에 대한 탄압도 아주 지속적으로 했습니다. 79년에는 당시 민주당 총재이던 김영삼 씨를 구속을 했어요. 79年、野党に対しての弾圧というのも激しいものでした。79年には当時の野党の党首であるキム・ヨンさんを逮捕しました。어, 그래서 그 사회 경제적 불만, 그리고 정치적 요구, 그리고 지역 연구 정치인인 김영삼 씨에 대한 국회의원 제명 등등이 촉발이 돼가지고 부산과 마산에서 대규모 시위가 벌어졌습니다. そしてこのような経済的な搾取ですね、また政治的な弾圧、そして地域、キム・ヨンサン氏のプサン出부산, 예,身、예, 그렇죠. プサン出身のキム・ヨンサンが逮捕されたということで、79年の、プサン・マサンの事態、大きなデモが起きます。지난번 강의 때 이제 부산 마산에 관해서는 자세하게 설명을 해주시는 것 같더라고요. ね、いえ、ますんだ。예. この前のセミナーでもですね、プサンの僕の知り合いが、当時の状況を話してくれましたけど、그에 대해서는 그럼 생략하고 넘어가겠습니다. ですから、プサン・マサンのこの事態ですね、民主化運動に関しては、省略をします。네, 하지만 중요한 거는 그 부산 마산에서의 시민 항쟁이 결국 박정희의 죽음을 초래한 것이죠. ただ、ここで、注目していただきたいことは、このプサンとマサンの戦いによって、パク・チョンヒが、殺されたということです。 이게 정권 내부 분열로 결국 김재규에 의해서 사살되었습니다.
結局ですね、政権の内部の分裂で、金正恩によって射殺をされます。그리고 나서 이제 한국에 이제 서울의 봄이라고 일컬어지는 그런 시기가 왔습니다. そして、韓国はソウルの春と言われる、政治的な非常に、自由な活動的な時期になるわけです。군사 독재에서 벗어나서 이게 민주주의의 꿈을 열어가기 위해서 각 그 제정파 세력들이 협상하고 있었는데 전두환 군부가 그걸 뒤엎어버린 게 80년의 5.18 계엄 쿠데타입니다. この時はですね、軍事独裁政権が終わって、新しい民主主義の時代になるということで非常に希望に満ちていましたが、それをですね、チョンドファンが、80年518ですね、公安中の弾圧、それによって、押しつぶすわけです。어, 그 당시에 이제 저는 대학교 2학년이었습니다. 그 상황을 내 몸으로 느낄 수밖에 없는 때였죠. で、その時、キーチュン先生はですね、大学2年生です。本当、体でその時の状況、を感じているわけですね。근데 그 5.18 계엄 사태에 대해서 또한 그 지역 연구 정치인은 김대중 선생이 전라도잖아요. 이 전라도 사람들이 훨씬 더 또 분노하는 그런 상황이 돼 있고요. 그것이 바로 5.18 광주 항쟁으로 번져갔습니다. で、このソウルの春ですね、4月から5月にかけて、金大中氏に対する弾圧、逮捕ですね、これをきっかけに非常に、全羅道、とりわけ関中で、市民の抗議が起きて、それが関中518というふうになっていくわけです。 전두환의 5.18 쿠데타 이후에 다른 지역에서는 그렇게 싸우질 못했어요. 하지만 광주 시민들은 싸워냈습니다. 그 많은 えー희생을 치르면서 예. 518、80年代の80年の518、関中以外の都市では、なかなか十分な戦いというのはできませんでした。しかし、関中というのは本当に最後まで戦ったわけです。 어, 전두환이 5.18 쿠데타 하면서 발표한 포고령이 이번에 12.3 며칠 전에 うん。 윤석열의 쿠데타 포고령과 거의 내용이 같습니다. 아마 그걸 보고 베낀 것 같습니다. チョンドハンがですね、関中の後に出した命令、指令とですね、今回12.3、ユン・ソギョルの、出した指令ですね、戒厳令の指令というのがほとんど同じです。多分、それを真似したんでしょ이 당시에도 정치인들, 유력 정치인들 모두 잡아다 체포했고요. 특히 う。이제 はい。가장 위협적인 김대중, 김대중은 제야 세력, 학생 세력과 가까웠거든요. 그래서 가장 위협적이라고 보고 내란 음모 사건을 해서 사형을 선고했죠. で、この時ですね、政治家に対する弾圧、とりわけで金大中がですね、やはり在野の人たち、とりわけ学生と比較的近いということで、政権側、チョンドンとしては非常にこれは危機を持っていて、で、結局内乱陰謀罪ということで死刑判決を出すわけです。예, 광주에서 학살은 여러분들도 잘 아실 것 같으니까 굳이 더 설명은 안 해도 될 것 ね、같습니다. ね、ケンちゃん。예, え예, 예. 80年代、80年の518の関中に関しては、皆さんもよくご存知だと思いますので、今回は説明は省略します。제 고향이 광주입니다. あ、キーチュン先生の故郷は関中です。네. 저희 고향에서도 여러 사람 죽었어요. キーチュン先生のですね、故郷でも何人か亡くなっています。 음, 보청에서 마지막까지 항쟁하다가 돌아가신 윤상원 열사는 제 고향 선배입니다. 皆さんも知ってますよね。道庁に最後まで残ったユン・サンウォンですね。は、キーチュン先生の故郷の先輩だそうです。윤상원은 내 형하고 초등학교 동창이고で、윤상원의 윤상원의 여동생은 저하고 동창이고 그 밑에 동생은 내 동생하고 동창입니다. ユン・サンウォンはですね、キーチュンさんのお兄さんと同じ学年で、
で、キチンさんはユン・サンウォンの妹さんと同じ学年で、で、またキチンさん、弟さんもいるんですけど、その弟もですね、ユン・サンウォンの弟かなと、同じ学年だったそうです。어, 저로서는 그 광주 학살을 서울에 알려야 될, 전국에 알려야 될 의무가 의무가 주어진 사람이죠. うん。ですので、基準さんはですね、この漢字518を、全国に知らせる、そういうまあ義務があると、宿命だというふうに考えたわけです。어, 사실 그 광주의 내용들이 전국으로 알려지기까지는 꽤 많은 시간이 걸렸습니다. で、당시에는 언론도 완전하게 통제가 되고 있었고, うん。 그리고 사실 사진이라든지 글이라든지 한 자료가 많지 않았습니다. で、この漢字の虐殺ですね、弾圧が全国の人たちが知るというのは非常に時間がかかったわけです。言論の統制は非常に厳しかったですし、また、その当時の虐殺の、弾圧の状況を知らせる写真なども資料なども非常に多くありませんでした。어, 그래서 그 80년 이후에 한국 민주화 운동은 광주의 진실을 알리는 운동의 성격을 띨 수밖에 없었습니다. ですから、80年代以降の韓国の民主化運動というのは、80年518漢字ですね、この真相を伝えるという役割を担っていました。어, 제가 80년에 맡았던 일들이 몇 가지가 있는데요. 어, 명동성당 청년연합회 회원 그리고 회장으로 활동하기도 했었고요. えーと、그다음에 80年代はですね、明洞制度、さまざまな役割をしたんですが、一つは明洞制度での青年部会ですね、その役員、代表などをしました。그리고 1984년부터 88년까지 천주교 정의구현 사재단의 간사, 그러니까 사무를 맡았습니다. また、84年から88年は、正義具現司祭、なんだっけな、すいません、正式の名前が出てこないです。その、司祭ですね、神父たちの集まりの、事務局ですね、の担当をしました。저는 신부는 아니지만 신부들과 함께 일을 했습니다. キーチュンさんはですね、神父ではありませんが、神父と一緒に、活動したそうです。당시에 한국에 천주교 신부가 1,500명 정도 되었는데 うん。 700명 정도는 제가 얼굴과 이름을 알던 그런 때였습니다. 当時ですね、韓国は全国で1500人ぐらいの神父がいました。そのうちのもう半数近く、700人ぐらいはですね、顔と名前がわかるという状況でした。또 한편으로는 천주교 사회운동협의회의 사무국장을 맡았습니다. また、カトリック社会運動協議会の事務局長ということも担当しました。천주교 사회운동협의회에는 가장 큰 농민단체인 가톨릭 う 농민회와 ん、노동청년회, うん、그리고 빈민운동협의회, うん。문화운동협의회, 대학생회 등등이 구성으로 그렇게 구성된 단체입니다. この社会運動協議会というのはですね、例えばカトリック農民会、あとは、貧民のいわゆるそういうところの組織、あとは、女性組織、青年組織などが、集まったそういう連合体です。그러다 보니 저는 이제 전업으로 일을 했습니다. 누가 돈을 주는 데는 없었지만. 어, 그리고 80년대 중반부터는 한국 민주화 운동에 굉장히 중요한 이렇게 현상들이 나타나는데요. 이게 서울 중심의 민주화 운동이 아니라 운동들이 전국화되기 시작합니다. で、80年代の半ばぐらいからですね、ソウルだけではなくて、この民主化運動というのは全国に飛び火していきます。全国化します。근데 80년대 중요한 특징 중에 하나가 종교계 운동이 활발했습니다. ん 기독교도 마찬가지고 천주교도 마찬가지고요. あ、チョンギョ예.
ああ、で、80年代半ばぐらいから、いわゆる宗教団体の活動、民主化運動というのが非常に活発になってきます。그 이유는 일반 민주화 운동은 정부에 의해서 북한과 연계된 단체로 공격받는 경우가 자주 있었어요. 반면에 종교계를 친북 공산주의 단체라고 하기는 좀 힘들었거든요. 그래서で、종교계가 그 민주화 운동을 백업하는 활동을 열심히 했던 겁니다. でも、チョンジュ教、キリスト教、기독교, 예, ブル教、예. それはですね、80年代、やはりですね、そういった民主化運動をすると、北との関係ということででっち上げられるわけですよね。弾を受けるわけです。で、ただ宗教団体の場合は、やっぱりそれを結びつけるというのがなかなか難しいということで、宗教団体の、社会民主化運動なり、そういう運動というのが広がるわけです。그러니까 85년경에는 도 단위로 전부 그 민주화 운동 연합 단체들이 다 생겼습니다. で、85年にはですね、同単位、ですから、全羅道とか、共産道とかいう、そういう同単位で、民主化運動のその協議会ですね、ネットワークができます。그 도 단위 단체들의 대표는 전부 천주교 신부들이 맡았어요. で、その同単位のですね、同レベルの、そういうネットワークですね、代表は、すべての地域で、カトリックの神父が担当しました。그 이유는 몇 가지가 있는데 일단 천주교 신부를 공산주의자로 몰기는 힘들었고요. 음. 理由はいくつかありますが、やはり、神父を共産主義者というふうに言うには非常に無理がありますよね。그리고 신부는 혼자 살기 때문에 뭐 혼자 나 지금 갔다 오면 되지 뭐 잡아가라 뭐 이런 식이었고요. 약간 슬프다. 아니 아니 현실적으로 그랬어요. 진짜 예, 그러네요. 아니 제가 다 교섭을 했으니까요. 아니 で、신부는 혼자 사는데 갔다 오면 되지 뭐 이런 식이었죠. あとですね、皆さんもわかると思いますが、神父というのは一人で独身ですよね。結婚していません。一人で暮らしているので、まあ、捕まっても一人行って帰ってくればいいということで、それでみんな説得して、その地域の代表は全員神父にしたそうです。우스운 게 아니라 그게 현실이었어요. すみません。僕は예. 思わず笑ってしまいましたが、それが現実だった、ということですね。그리고 또 한편으로는 신부들이 재정적 여유가 좀 있었습니다. またですね、財政的にも神父は若干余裕がありました。뭐든지 운동을 하려면은 재정 문제가 따르게 되는데 신부들이 그걸 좀 기꺼이 헌신하면서 맡아줬죠. う 그게 ん。 지방에서는 굉장히 큰 힘이 됐습니다. うん。で、神父はですね、やっぱりそういう財政的な余裕がちょっとあって、運動されているためには、やはりお金が必要で、で、これはですね、こういったものにお金を使うということに対して非常に積極的に取り組んでくれたわけです。예를 들면 제가 광주 비디오를 한 15,000개 정도를 제작을 했어요. 先ほど出たで、ちょっと最初に話した、クワンジュビデオというですね、ドイツの、ドキュメンタリーかな、こ 네. れを、ダビングして全国に配布するんですが、キチュンさん1万5000本作ったんですよ、ダビングを。 근데 당시에는 그걸 비디오를 제작해주는 업체가 한 군데도 없었어요. で、これを作るところは、どこもなくてですね、그래서 비디오 기계를 가지고 있는 신부들한테 전부 비디오 기계를 빌려다가 비디오 기계 30대 놓고 그걸 내 손으로 했습니다. で、当時はですね、それダビ、アナログですのでですね、VHS のアナログですので、ビデオ機械とビデオ機械つなげてダビングするしかないわけですね。ですので、ビデオを、デッキを持っている新婦から、一つずつ借りて合計30台をつなげて、それで毎晩ダビングをしたそうです。 음? 지금도 뭐 디지털 판넬이 있는 냉장고나 무슨 전기 오븐 같은 걸 보면은 처음에 전원을 딱 집어넣으면 12시 땡땡 하고 나오잖아요. 거기서부터 시작하잖아요. 수정을 해줘야 되잖아요.
지금도 그걸 보면 그 비디오 기기가 생각납니다. 30대를 꽂아놓으면 방 안에서 12시 땡땡이 밤새 깜빡거리는 거예요. 部屋にですね、30台のビデオデッキがあって、それをつなぐとダビングするわけですよね。で、スイッチを入れると、まずタイマーの12時が出るので、現在今もですね、何か機械を電気を入れて、12時1200がつくとですね、当時のことを思い出すそうです。어, 제가 15,000개를 만들었으니까 1억 5천을 돈을 만든 셈입니다. 한 개에 10,000원씩 팔았거든요. で、この、コアンジュビデオ、一つ1万ウォンで配布をしました。ですので、1万5千本、1億5千万を作ったわけです。그 돈이 어느 정도 규모냐면요. 내가 88년도에 결혼을 할 때 내가 그 집에 가격이 얼마였냐면은 1,700만 원이었어요. 얼마나 큰 돈인지 알겠죠? キチンさん結婚したのが88年で、その時に家がですね、1700万ウォンだったので、当時87年の1億5000万というのが、どの程度の規模か想像してみてください。그게 다 그 민주화 운동을 위한 자금으로 쓴 겁니다. 딱 그런 식으로 え 돈을 만들었어요. 네. それが全部ですね、民主化運動のいわば資음. 金、活動費になったわけです。このようにして、活動を続けたわけです。근데 저는 어떤 점에서 큰 희생을 치르지는 않은 거죠. 청춘만 그렇게 바친 거죠. ですので、キシンさんはそれほど大きな犠牲は払わなかった。本当に20代のその青春をですね、その民主化運動にかけたということです。어, 1987년에 우리가 지금 말하는 6월 항쟁을 통해서 87년 체제 헌법을 만들었습니다. 87年、もう、6월 항쟁이 1987년에 있었죠. ねねね、예, いえい 예. え、어, 87년 체제가 우리가 승리한 내용이긴 한데 그 승리하기까지는 정말로 많은 사람들의 엄청난 희생들이 있었습니다. 皆さんもご存知な87年の6月ですね、6月構想で、いわばこの民主化、が実現するわけですが、これまでに本当に多くの犠牲があったわけです。80년대에 민주화 운동과 관련해서 죽어간 사람이 한 100여 명 됩니다. 80年代にですね、民主化運動で亡くなった方というのが100人以上になります。서울대만 해도 36명의 민주화 운동 열사가 있습니다. ソウル大だけでもですね、30人以上の、民主化運動の、活動家が亡くなっています。어, 제, 그, 제 주변에서 가깝게 알다가 죽어간 친구들, 제 동기만 해도 한희철, 김항목, 그리고, 1년 위에 김태훈, 나하고 같이 일하던 조성만, 김세진, 이재호, 내 1년 후배인 황정아, 김성수, 박종철, 아마 다 이름을 모르실 텐데, 제가 다 알던 친구들이 그렇게 죽어갔습니다. 今言った真面目パク・チョンチョル君예. なんだよね。最後にパク・チョンチョル君が名前が出ましたが、これがみんな、キシュンさんが直接知っている、仲間、彼女らが亡くなったわけです。저, 저는 정치학과를 졸업했는데요. 제 동기 22명 중에 7명이 징역에 갔습니다. 政治学科22名が同級生なんですが、そのうちの7名が、逮捕され、刑務所有罪判決を受けています。뭐 거의 순서 정해놓고 답한 셈입니다. ですからもうみんな、順番関係なしにみんな第一達来たというわけですね。어, 86년에는 건국대에서 학생들이 집회를 하고 있는데 거기에 모인 학생들을 몽땅 잡아다가 1288명을 구속했습니다. 図書館ね、예, え예. っと、건국대 도서관. 今 예. 度ね、
86年にはですね、ソウル市内にある建国大学というところで、非常に大きな戦いがあって、民主化運動があって、1288名の学生を連行したという事件がありました。그러니까 87년 1월에 제가 감옥에 갔는데 그 건국대에서 붙잡혀온 애들을 만났거든요. 87年の1月にキチュンさん捕まったん、逮捕されたんですが、その時に建国帝の学生とも会いました。그 친구들 지나가다가 놓고 하면은 깜짝깜짝 놀래요. 얼마나 두들겨 맞았는데 그 트라우마가 아주 심하게 있더라고요. うん。で、彼はですね、非常に逮捕された時のトラウマですね、衝撃が非常に大きかったそうです。예, 그만큼 학생들 또는 뭐 종교인들, 노동자들 같이 싸워왔기 때문에 그 힘의 결과로 누적된 힘으로 6월 항쟁까지 갈 수 있었다고 생각을 해요. ですから、このようなですね、学生、あるいは労働者、市民の戦い、それによって、80何年 6月ですね、6月構想、これによって民主化を成し遂げるということができたんだと思います。예, 6월 항쟁의 상징적인 장소라고 이야기하면은 모두 다 명동성당을 기억하시겠죠? 6月構想のですね、象徴的象徴的な場所となると、やはり明洞制度が、言えると思います。예, 6월 항쟁 당시에 제가 명동성당 청년회장이고 그 천주교 사회운동협의회 사무국장이고 사지당 간사였는데 사실 명동성당에서의 농성은 저도 몰랐고 기획된 바가 없어요. うん、で当時ですね、キチュンさんは明洞制度の、青年部会とかね、そこの、とか、さまざまなその、いわゆる事務局なり、幹事ですね、戦時スタッフやったんですが、その時に籠城するということに関しては全く知りませんでした。그러니까 이미 일반 시민들이 전두환 정권에 못 견디겠다라고 하는 그런 분노가 폭발한 상황인 거죠. 이게 갑자기 우연스럽게, 우연스럽게라고는 생각이 않아요. 왜냐하면 이 85년, 6년, 7년에 명동성당은 해방구처럼 광주 비디오를 보여주고 사진을 보여주고 그리고 시민들 위한 공간이 많이 열려 있었기 때문에 거기로 모여가면은 우리가 같이 안전하겠구나 또는 같이 싸울 수 있겠구나라고 생각을 하고 시민들이 무작정 명동성당으로 몰려온 거죠. うん。87年代の6月の時もですね、多くの市民、もうこれは、チョンドファンの政権にもう我慢ができないと考えていた多くの市民が、ミョンドンソンダーに行くわけです。で、その背景にはですね、例えば85年、86年、すでに、クァンジュの写真展をやったり、あるいは、クァンジュビデオの上映をしたりということで、ミョンドン制度というのがですね、こういった同じ安全だということもありますし、また自由にものが言える、知ることができるという空間だったということも、その背景にあると思います。에, 광주 비디오는 거기까지만 이야기하면 될 것 같고요. 예. 어, 예, 결국 이제 우리는 87년 うん。그 6월 항쟁을 통해서 새로운 헌법을 만들어낼 수 있었습니다. 그 전까지는 어, 25년 동안 국민들이 자기 손으로 대통령을 뽑지 못했어요. これでこの6月構想によってですね、87年の6月構想で新しい憲法ができます。それまで、その前25年間はですね、韓国国民は直接大統領を選ぶということができませんでした。예, 87년에 이 헌법에는 이제 시민적 권리 보장이나 그다음에 권력 분립 체계, 그 전까지 행정부 독주를 보장하던 헌법 체계에서 벗어나서 권력 분립 체계를 확립하고 선거의 공정성, 투명성 등을 높일 수 있는 그런 제도적 틀을 만들어낼 수 있었습니다. この87年の憲法の改正によって、例えば権力の、
分散ですね。それまでは行政が非常に力を持ったんですが、立法行政司法としてその分散するということもありましたし、市民の様々な権利というものを保障されるようになりましたし、また何よりも選挙が、公平で透明な選挙が行われるようになったわけです。그러니까 무엇보다 중요한 거는 권력 분합발, 경찰의 권봉에 두려워하지 않는 시민을 만들어냈다는 거라고 생각합니다. で、とりわけですね、強調したいのが、この憲法を作る中でですね、やはり権力ですね、警察だったりを怖くないという、そういう市民を作り出したということが大きな成果だと思います。싸우면 승리한다라고 하는 그 경험을 시민들이 스스로 내재화한 것이죠. ですから言葉を変えると、戦えば私たちは勝てるんだという、信念、考え方ですね。これが、体の中に内在化した、培われたということだと思います。그 80년 광주에서 처절하게 희생한 그런 시민들의 덕이라고 생각을 합니다. ですので、これはですね、80年代の5月、幹事で犠牲になった市民たちの、その、精神、魂の、おかげだと思います。아마 그 점이 한국과 일본의 차이가 아닐까 하는 생각이 듭니다. で、ここがですね、多分日本と韓国の大きな違いではないかなというふうに考えます。제가 보기엔 일본의 경우 시민적 힘들이 약하게 보이는데 시민들이 권력을 무너뜨려 본 역사가 없기 때문에 그렇지 않나 싶습니다. やはりですね、日本の場合は、その市民のそういう力というのが弱いですが、それは市民の力によって、この政府を倒す、あるいは社会を変えるという経験がないからだと思います。물론 한국도 87년 헌법에 의해서 치러진 첫 번째 선거에서 군사 독재의 후계자인 노태우가 당선됐습니다. もちろんですね、韓国も87年のその後の選挙、直接の選挙では、結局軍事政権の後継者のノテウが大統領になってしまいました。그러니까 발전은 했지만은 계속 정치 과정이라고 하는 거는 곡절이 많을 수밖에 없는 것 같습니다. えー 일직선으로 발전한 경우는 없는 것 같아요. 発展というのはしますが、やはりですね、一直線で単純にどんどんこう上に登っていくという、そういう発展ではないということがわかると思います。87년 선거에서 한국 정치에 굉장히 극악한 형태가 발현이 되는데 그게 지역 감정입니다. で、この87年の選挙の時にはですね、非常に大きな課題、宿題が残されたわけなんですが、それが何かというと、いわゆる地域感情、地域の対立ということが言えると思います。그러니까 집권 세력은 경상도의 털을 잡고 민주 세력은 전라도의 털을 잡아가지고 그게 해소가 되지 현재까지도 제대로 해소가 되지 않고 있는 상태입니다. で結局ですね、権力は、共産党出身、そして民主勢力は、全羅道、チョンラ道という、この構造がですね、今もまだ続いているわけです。어, 그럼에도 불구하고 87년 헌법은 그래도 헌법 체계 자체로는 30년 동안 안정적으로 작동한 셈이라고 봅니다. しかしですね、この87年に制定された憲法はですね、その後30年にわたり安定した、世の中というのを作ってきたと思います。예, 1992년에 김대중 대통령이 대통령에 당선되었는데, で、また、えー金大中大統領が97年 97년, 예, 97예. 年、네, 예. で、あと、1997年に、金大中大統領が、当選します。그거는 60년에 4.19 이후에 민주당이 잠깐 집권한 것 이외에는 처음이었습니다. 60年代にですね、民主党、当時の民主党がちょっとほんの少し、政権を握りましたが、それ以降初めての出来事でした。근데 이어서 노무현 대통령이 집권하는 것도 참 기적 같은 일이었습니다. そ 우리 れそ 역사를 통해서 굉장히 중요한 의미가 있었죠. で、その後ですね、えー
ノムヒョン大統領が続くわけですね。これは本当に韓国の歴史を見ると奇跡のようなことです。이후에 이명박 박근혜 정권이 들어서면서 나라가 많이 퇴행했지만은 그래도 민주적 과정이 정상적으로는 유지가 되었습니다. で、その後ですね、パククネ、イ・ミョンバク、パククネと保守政権が続きます。ただ、でもですね、いわゆる韓国の民主的なこのシステムというのは、稼働をしていたわけです。박근혜는 탄핵되었죠. 근데 で、박근혜가 탄핵된 거는 부패 이유로 탄핵이 된 거지 헌법 시스템을 망가뜨리려고 한 행위로 탄핵된 건 아니었습니다. うんで、パククネの弾劾ですね、これはですね、いわゆる政治腐敗であって、この憲法秩序、民主主義の秩序を破壊しようとして弾劾されたわけではないです。노무현 대통령도 탄핵 소추가 된 적이 있는데 그거는 헌법적 과정을 통해서 기각이 됐습니다. 대통령으로 복귀할 수 있었죠. え 그것도 ま 중요한 역사입니다. 예. こういったノムヒョン大統領も一度弾劾されたんですが、結局憲法裁判所で、弾劾は無効だということで、ちゃんと法的な手続きを取って、また大統領に復帰をします。그러니까 노무현의 탄핵과 기각 그리고 박근혜의 탄핵은 헌법 질서의 중단이 아니라 헌법 질서의 정상적 작동을 보여주는 일이라고 봅니다. ですから、この2つのですね、弾劾ですね、ノムヒョン、パクネ、これはですね、憲法秩序の破壊ではなくて、憲法秩序が、十分に機能した、ということでは言えると思います。 그런데 이번에 윤석열의 쿠데타는 헌법 그 자체를 공격한 거기 때문에 성격이 전혀 다른 것이죠. ところがですね、この12月3日のユン・ソギョルのクーデターは、この憲法秩序自体を破壊しようとしたわけです。ですから全く話が違うわけです。 그 윤석열 쿠데타의 이유에 관해서는 여러 가지 뭐 설명이 있을 수 있는데 현재 느낌으로는 그렇습니다. 어, 시민적인 사회 경제적 불안 요소도 사실상 존재해요. 87년 이후 한국 경제가 굉장히 성장을 했습니다. うん、 그럼 정권에 의한 자원의 강제 배분이 사라지고 자본의 자율성이 생겨나면서 그렇게 가능했다고 봅니다. まずですね、これ、ユン・ソギョルのこの、クーデターですね、の背景として、やはり、一つはですね、80年以降、韓国は非常に成長したわけですね。ただ、これはですね、いわゆる財閥の成長というふうになったわけですね。 근데 또 한편으로는 그런 현상이 부자들은 부자가 되는데 대를 이어 부자가 되는데 가난한 사람들은 굉장히 그 힘든 이게 사회경제적 문제가 해결되지 심화되고 있는 그런 양태로 진행되어 왔습니다. で、一方ですね、この経済的な成長と同時に、進んだのが、いわゆる両極化ですね。金持ちはどんどん金持ちになり、貧しい者はどんどん貧しくなる。というこの両極化というのはどんどん進行したわけです。 그래서 문재인 정부 5년이 박근혜 탄핵 이후에 촛불의 정치적 성과로서 등장했는데 그런 정치적 효능감은 주질 못했던 게 윤석열 집권의 이유라고 보입니다. うん。で、パククネ段階でムン・ジェイン政権ができて、そしてユン・ソギョルにつながるわけですが、結局このですね、ユン・ソギョル政権というのは、죄송합니다. 마지막에 윤석열 정권이 그러니까 어떻게 문재인 정부가 음, 사회경제적 문제까지를 해결해내는 음, 그런 효율성을 음, 보여줬어야 됐는데 그에 음, 대한 실망감 때문에 윤석열 정권이 등장하게 うん。됐다는 거죠. 結局ですね、ユン・ソギョルの政権が、登場した理由の大きなものとしては、そのムン・ジェイン政権がですね、その社会のさまざまな問題を解決するに不満があるという中で、ユン・ソギョルが登場したということです。뭐 그거는 한국만의 문제는 아닐 것 같습니다. これはですね、韓国だけの問題ではないと思います。전 세계적으로 양극화 문제 등이 심각해지고 있고 그 결과로 유럽
일본 같은 경우 극우파 정당들이 등장하고 있지 않습니까? で、このさ、両極化というのはですね、全世界的に進行していて、ヨーロッパもそうですし、日本もそうですし、政権がどんどん極右になっているということが指摘できます。그 트럼프의 집권도 저는 그런 현상의 연장이라고 봅니다. アメリカのトランプの登場もですね、そのような、状況の延長線上にあると思います。그 사회 경제적 문제를 폭력적으로 해결하려고 하는 현상들이 세계 곳곳에서 나타나지 않는가 하는 생각이 듭니다. ですので、この今、非常に暮らしが厳しいという状況ですね、これを暴力的に解決をするという、解決というのかな、暴力的になんていう、そういう状況がですね、世界的に起きているということが言えます。이게 한국 사회가 많이 발전해 왔지만 아직도 앙샹레짐에 대한 저 뭐라고 해야 하나 복귀를 うん、 바라는 현상들도 존재했습니다. 韓国がですね、非常に、たくさんというか、非常に多く、発展をしましたが、昔の、時代に戻りたいと考える、望む人たちがいるというのも事実です。예를 들어 박정희 전두환에 대한 향수를 가진 집단이 여전히 존재해 왔습니다. 例えばですね、パク・チョンヒ、あるいはチョン・ドファンの時代に郷愁を覚える、感じる、そういう集団がいるというのも事実です。박정희 전두환처럼 확 쓸어버리고 확 끌고 나가야 된다라고 하는 그런 세력들이 존재해 왔죠. チョンド、パク・チョンヒやチョンドファンのようにですね、綺麗に掃除をして世の中をこう、なんとか進めていく、そういうふうに考えている人たちがいるわけです。윤석열이 그 선봉에 선 거죠. ですから、ユン・ソギョルもですね、結局、そのような考え方を持ってたわけですね。그게 이번 쿠데타의 성격이지 않나 싶습니다. これがですね、今回のクーデターの、基本的な性格ではないかと思います。제 이야기는 여기까지 하고 ね、자연스럽게 궁금한 거 물어보면은 ね、붙여서 설명을 드리겠습니다. ますんで。ですね、岸野さんの話はこのぐらいにしてですね、質疑応答ということでいろいろ話をしたいと思います。もし顔を出せる方いらっしゃったらですね、顔を出して、拍手、中島の拍手をしましょう。감사합니다。 예, 감사합니다. はい。さあ、実は僕はですね、この12月3日、日本にいまして韓国人と一緒に福岡にいました。で、夜11時ぐらいに、同室のユウさんという方が、本当は驚いた顔というか、もう青ざめた顔で、戒厳令だって。で、僕も最初、と思いました。그때 제가 12월 3일 날 일본에 있었어요. 예, 한국의 그 젊은 농가하고 함께 일본 농가 좀 연장 연수하러 갔거든요. 내가 밤에 네. 11시 정도에 그 쿠데타 이야기를 듣고 설마라고. 아, 네, 네, 대부분이 일본에 대부분이 예, 예, 그 12월 3일에 쿠데타 이야기를 텔레비를 지켜보지 않은 사람들 그 소식을 음. 듣고 전부 가짜 뉴스라고 생각을 했어요. 12月3日のこのクーデターですね、テレビを見なかった人たちは全部偽のニュースだと、フェイクニュースだと、考えました。21세기에 그런 일이 벌어질 거라고 아무도 상상하지 못했던 거죠. みんなですね、21世紀に、このような事態が起きるとは全く想像もしていませんでしたよね。아마 그거는 윤석열도 상상하지 못했던 것 같아요. これはですね、ユン・ソギョルも想像はしていなかったんじゃないかなと思います。시민들이 나타나서 그걸 막아버릴 거라고는 전혀 상상하지 못한 거죠. もう市民たちがですね、すぐに登場して、このクーデターを、諦めさせると、止めるということは想像もしていなかったと思います。 그리고 또 하나 윤석열이 상상하지 못한 거는 군인들도 전두환
당시의 군인이 아니라는 것을 생각하지 못했던 거예요. あともう一つですね、ユン・ソギョルの誤算があります。軍人がですね、いわゆるチョンドファンの時の軍人とはもう違うわけですね。어, 군 지휘부도 과거와 같이 그런 짓은 못했던 거예요. 그 이유는 전두환, 노태우 등등등이 내란 80년 쿠데타 했던 애들이 모두 처벌을 받았거든요. 그렇기 때문에 사람들을 살상할 정도까지 갔다가는 자기도 처벌받을 수 있다는 생각 때문에 선을 넘지 못했던 것 같아요. 사람을 죽이기까지 하지 못한 거죠. 結局ですね、チョンドファンのテウの時の軍人というのはですね、クーデターでみんな処分を受けてるわけですね。ですから、その経験があるので、やはり軍人は一線を越えるということができない。例えば人命、例えば抗議する市民を殺すということはもうできないというのがやっぱりあったと思います。 또한 거기에 실제 무장을 하고 들어왔던 하사관이나 사병들, 하사관은 직업 군인이고 사병들은 징집된 군인인데 이 친구들도 과거 같은 군인이 아니라 민주 시민으로서의 의식을 가지고 있었던 거예요. 시민들 향해서 총을 내밀지 못한 거예요. あとですね、現場に突入した軍隊見ましょう。兵士はですね、いわゆる徴兵の兵士ですね。で、現場の指揮官、部隊長ぐらいかな、というのは職業軍人です。で、彼らもですね、やはりもともとは民主市民って民主的な考え方とか体験を通している市民なので、やはり同じ市民に向けて銃を撃つとか、あるいは暴力的に対処するということはできませんでした。과거에 쿠데타에 참여했던 군인들이 처벌받았다는 사실, 그리고 그 사이에 발전해온 제도적인 민주주의, 이런 부분들이 이번 쿠데타를 막아낸 거죠. ですから、今回のですね、クーデターが失敗した大きなところというのは、やはり一つは、過去のそのクーデターの時に、処罰を受けた、ちゃんと処罰をしたということですね、軍隊の中で。それもありますし、また、民主的な様々な体験、経験というのがあります。それによってですね、この2つによって、今回のクーデターというのは成功しなかったというふうに思います。야, 궁금하신 게 이거 어떻게 될 것 같냐라는 전망을 한번 물어보실 것 같은데, ま어, すみたい。작년부터 계속 촛불 집회가 있었습니다. うん。実はですね、去年からずっと、このろうそく、キャンドル集会というのは行われていました。가서 보면은 40대, 50대, 60대 사람들이 대부분 그 자리를 차지하고 있었어요. ナムジャガマンコ。노인들이 더 많은 거죠. で、네. 去年からずっと続いていた、ろうそく集会というのはですね、40代、50代、60代、まあ、いわば、ロートルですね、が多いわけです。그 80년대에 うん。 학생 운동으로서 시위했던 사람들, うん。 민주주의에 정했던 경험을 가진 사람들이 うん。 겁이 나니까 그걸 막기 위해서 계속 참여해 왔었어요. うん。ですから80年代にいわゆる民主化運動ですね、学生運動だったり、労働運動を体験した、経験した世代というのが、やはりこれはできないということで、ずっとその去年から、キャンドル集会なりを続けていたわけです。12월 3일 국회에 간 사람들도 그런 사람들이었어요. 12月여권과 또 부딪혔던. 예. 3日ですね、国会に駆けつけた人たちもそういう人たちです。그런데 그 다음날 집회부터 어떤 일이 벌어졌냐면은うん。 가서 보면은 노래를 부르는데 제가 아는 노래가 하나도 없어요. その次の日からですね、集会の様子ががらりと変わってしまいます。参加者はみんな歌を歌っているんですが、キチュンさんが知っている歌が一曲もなかったです。20대, 30대 젊은 친구들이 うん。 거리에 나오면서 K-팝 노래를 부르고 있는 거예요. 20代、30代の若者がですね、K-POP の歌を歌ってるわけです。그 친구들이 이제 거리를 다 점령했어요.
で、そういう若者たちがですね、その国会議事堂前の道路をもう全部選挙を埋め尽くしたわけです。어제 이야기를 들으니까 그 친구들이 그렇게 이야기를 모았다고 그래요. 이제 저 노인네들이 아는 노래들도 좀 끼워주자. あ、えですから、昨日はですね、その若者たちの中から、やっぱりですね、この先輩たちが知っているような歌もちょっと歌おうというふうな声が出てきたそうです。그래 박근혜 탄핵 때 불렀던 노래들을 이제 어제 오늘 좀 끼워준답니다. ですから、パクネだ弾劾の時のキャンドルの時の歌がですね、昨日、おとといぐらいからまた歌を出され始めたそうです。그 이제 니밀요한 행진곡이나 상록수 그런 노래가 이제 복권되었답니다. 거리에서. ですから、任務のための、行進曲とかサンノックスですね、こういった歌がまた登場し始めました。이제 우리 같은 사람들이 그걸 보면 들으면서 얼마나 기쁜지 몰라요. 젊은 애들이 나왔기 때문에. で、私たちのようなですね、今、ロートルはですね、本当若い人たちが本当に出てきて、本当に非常に感慨深いです。이미 승부는 끝났습니다. ですので、もう勝負はもうついてます。그러니까 약간의 곡절만 있을 뿐이지 승부는 끝났고 일직선으로 갈 거라고 봅니다. ちょっとですね、心配はありますけれども、もう一直線で一気に解決まで進んでいくと思います。이제 식당 아줌마도 대놓고 이야기해요. 죽겠다고 윤석열 빨리 쫓아내라고. ですので、もう最近はですね、普通の町の食堂のおばさんもですね、もう本当もう頭にくると、ユン・ソギョル早くやめろというふうにもう露骨、堂々と言うようになっています。뭐 그래서 이번에 대한민국 역사상 초유의 일이 벌어질 겁니다. ですから、大韓民国、韓国の歴史の中で本当、初めてのことが起きると思います。네. 경찰이 경찰청장을 체포해 갔습니다. 今日です。警察が警察総監と言えばいいかな、警察総長と言えばいいかな、を逮捕しました。2人逮捕しました。경찰이 경찰 조직의 수장인데 경찰이 경찰청장을 체포해 갔어요. 警察がですね、警察のトップを逮捕するという、そういう事態が起きています。내란 참여 혐의로. これは内乱に加担したという、疑いで、逮捕をした、身柄を拘束しました。오늘 경찰이 대통령실에 대한 압수수색을 실시했는데 물론 들어가지 못했지만은 처음으로 그렇게 한 거예요. また大統領執務室4さんの事務室ですね、ここに、家宅捜査を、警察が行いました。ただ、警備のところとの話が結局つかずに、実施はできなかったようです。제가 볼 때는 이번 주 말이나 다음 주 초에는 윤석열에 대한 체포영장이 청구될 걸로 봅니다. ですので、今週末か来週の頭には、ユン・ソギョルへの逮捕状が出ると思います。그, 국민의힘 당에서는 그걸 미루기 위해서 여러 가지 수를 쓰고 있는데 그것의 효능은 다 끝났다고 봐요. 이제는 수가 통하지 않을 것 같습니다. 国民の力、保守党ですね、いろいろ、なんていうかな、延命工作をしていますが、多分それは無理だと思います。もう勝負はついたと思います。그 내란에 참여했던 군 지휘관들이 윤석열이 직접 지휘했고 오랫동안 모의했고 한 과정을 이미 다 국회에 와서 말 고백했습니다. またですね、現場を指揮した指揮官たちもですね、昨日、今日の国会で、実際にユン・ソギョルから指示を受けたということを、証言して暴露しています。 심지어 평양에 드론 무인기를 보내가지고 삐라를 뿌린 적이 있는데 그걸 일부러 떨어뜨렸어요. 북측에 남한 공격을 유도해서 계엄령으로 가기 위한 그런 내용까지도 이미 다 폭로가 되고 있습니다. またですね、無人機ですね。
無人ドローンを、平壌に実はこの夏かなに送ったんですよね。秘密裏に。で、それをきっかけに北が攻撃してきたら、対応して、そのどさくさで戒厳令を敷くというプランがあったそうです。で、これも、暴露されています。남쪽이 먼저 시작했지만은 서로 풍선을 보내는 그런 지랄 같은 짓을 서로 하고 있었거든요. 남북이. 국방부 장관이 북쪽에 풍선 올리는 기지에 포격을 하라고 지시했는데 합참이 거절했다는 사실도 폭로가 됐습니다. またですね、今、北から、南も送ってるんですが、風船ですね、を送っていると。で、その風船を送る、北の基地をですね、直接攻撃をしろというふうに、これは国防大臣かなが言ったのかな国防長官が言ったのかなところがですね、ハプチャンというのは合同司令官と言えばいいのかな。ごめんなさい。軍隊の組織のトップですね。そこがですね、拒否をしています。それは無理だというふうに。で、結局それは実現しませんでした。윤석열을 하루라도 대통령직에 놔둬서는 극히 위험한 인물이라고 하는 국민적 공감대가 형성이 되었기 때문에 더 이상 버티지 못할 거예요. ユン・ソギョルはですね、非常に危険な人物だと、一日も早く大統領の職から下ろさなければいけないという、考え方がですね、本当、全国民統一しているという、非常にこの考え方が広がっているということが言えます。내란의 진행 과정에 대해서 저도 따라가지 못할 정도로 뉴스가 쏟아지고 있어. 폭로가 되고 있기 때문에 대중들의 화가 풍기 탱전에 있습니다. 本当と、今回の内乱、クーデターですね、に関してはですね、キチンさんも、で、僕もそうですけど、本当にフォローできないぐらい、もう連日ですね、新しい情報や、証言だったり内部告発がもうどんどん続いています。예, 이번 토요일에 탄핵에 대한 국회 표결이 있을 예정인데 오늘 국민의힘 당의 중진 의원들이 국회의장을 찾아와서 토요일 날 하지 말고 다른 요일에 해달라고 요구했다고 합니다. 今週の土曜日もですね、先週の土曜日のように、同じように、ユン・ソギョル弾劾の、投票が行われるんですが、これに関してですね、国民の力の中堅議員が議長に対して、土曜日の採決はやめてほしいと、他の日にしてくれないかと申し入れたそうです。で、結局土曜日というのは、外で大きな集会ができるので、これを避けたいという計算です。이 서울 시민이나 다른 주요 도시에서 모두 토요일 날 집회를 하고 있거든요. 몇 달째 그렇게 해왔어요. もう何ヶ月にも経ってですね、土曜日というのはずっと集会をやってきました。야, 이번 토요일에는 아마 국회의원들이 들어가기 힘들 정도로 사람들이 많이 모일 걸로 봐요. 今度の土曜日はですね、本当に多くの人が集まるでしょう。もう国会議員も国会の中に外にいたら入れないぐらい大きな人が集まると思います。그 인파에 굉장히 심리적 압박을 느끼는 모양입니다. で、多分ですね、その、非常に多くの人が集まっているということに、心理的な圧迫ですね、それを受けているんではないかと思います。그 당에서 오늘 현재 뭐 다섯 명 정도가 탄핵에 찬성하겠다고 하는데 설사 이번 주에 탄핵이 안 되더라도 국민의힘은 안 되면 더 괴멸적 타격을 받을 거예요. 일주일 동안 엄청나게 분노가 쌓일 거기 때문에 아마 견디지 못할 거예요. ですね、現在ですね、国民の力党からは、15人ぐらいがユン・ソギョル段階に賛成するというふうに言っているそうです。もちろん当日になるとどうなるか分かりません。また土曜日ですね、否決される可能性もあります。ただ、1週間また伸びるとですね、その間にどんどん国民の怒りというのは、増大していくので、国民の力党はですね、非常に窮地に追い詰められるということが言えます。ね。이제는 그 국민의힘 의원에 대한 압력 방법이
뭐 사람들마다 다 진화해가지고 별별 일이 다 벌어지고 있습니다.で、またですね、先週の土曜日、投票しなかった、議事堂の中にも、本会議場の中にも入らなかった国民の力の、議員に対してはですね、各選挙区の、議員事務所に対する抗議活動というのが、非常にいろんな方法で各地で行われています。 정치인이라는 게 표를 먹고 사는데 표 앞에서 장사 없거든요. 아마 항복할 거라고 보입니다. うん。 항복할 거라고 보입니다. 봅니다. で、多分ですね、まあ、これはどうなるのかな。今週の土曜日はどうなるのかということで。또 다른 질문 없으십니까? あ、他に何か質問があれば、ぜひどうぞ。何かありますか？黒島です。はい。7日の夜ですね、まあ、YouTube のライブでずっと、国会の様子を見て、まあもうこの3日からほとんど日本ではまともな報道がないので、うん。もう YouTube のライブをずっとまあ、見続けてるんですよね。それしか手がないという。で、まあ、7日の日もですね、ずっと、まあ、弾劾が可決されるかどうかということで、見ていって、で、まあ、弾劾が結局、5人足らなくて、まあ、不成立と。で、その時に、この先の運動どうなるのかなっていうちょっと不安を感じたんですね。うん。やっぱりこうある種の、まあ挫折感というか、こんな内乱を起こしておきながら、その内乱を起こした大統領を直後の国会で弾劾できなかったと。でそのショックがですね、起きるんじゃないかなという不安があったんですが、あ基準さんがおっしゃったように、その後、翌日からですね、本当に若い人がどんどんお集会に参加をして、雰囲気がやっぱ大きく変わったなというふうにまあ思いました。で、この若い人がこれだけその集会に参加、まあ、20代、20代、30代ですね、のチョルムサラムドリがこう集まってきた、その要因というか背景はどういうところにあるのかと、キ윤さんお考えかちょっとお伺いしたいんですが。먼저, 일본에서는 거의 자세한 보도는 없습니다. 그래서, 크루시마상 유튜브는 여러 가지 보고 있는데, 네, 역시 7일 날, 지난주 토요일 날, 탄핵 개표 조차 안 돼가지고, 예. 그거 보고 역시 힘이 빠졌어요. 음. 네, 하지만 그 다음날부터 젊은 사람들이 많이 모이는 거 보고, 왜 이렇게 많이 모이는지 그 이유를 좀 알고 싶다고 합니다. 지금 구로시마 선생님 뒤에 있는 사진, 그 음. 배경 사진을 요죠. 보면은 굉장히 잘 찍은 사진인데요. 그날 거기에 모인 사람들의 절반이나 될까요? 한 3분의 2쯤이나 밖에 안 될 거예요. これは大体、黒島さんのバックの写真はですね、全体の半分か3分の2ぐらいです。 사람들이 그 큰 길에 가지를 못하기 때문에 골목에서 각각 알아서들 다 집회한 거예요. です그 ので、사진에 나오지 않은 골목에서. 人々はですね、この、写真に出てこない裏道とか路地でですね、もう勝手に集会をやっています。 이거는 국회를 마주보는 도로인데 국회 앞을 지나는 도로도 굉장히 넓습니다. T자, 그러니까 말하자면 T자죠. 그 국회 앞을 지나는 도로도 저 규모로 사람이 꽉 차 있었습니다. で、国会の前に道路があり、そして、T の字の形でこう道路がありますけど、ここが全部人で埋まってるわけですね。 에, 제가 아까 이제 그 말씀 드렸는데요. 시위는, 저런 시위는 질 것 같으면 안 되는데 이길 것 같으면 사람들이 더 모입니다. こういう、이긴다고 생각합니다. こういうデモ、集ね会はですね、負けると分かってるともう来ないと、やっぱり。で、勝つと分かってるので、
みんな確信してるので、それでどんどん人が来るんだということです。그러니까 그동안 박근혜 탄핵 집회도 이겼고요. 87년 이후 저런 대규모 시위들은 시민들이 이겼습니다. 그 이겼다라고 하는 기억이 있기 때문에 저렇게 할 수 있습니다. で、やはりですね、87年、パククネの時に、市民の側が勝ちました。で、勝った記憶というのが、非常に大きいと思います。 그리고 시위가 재밌어졌습니다. またですね、この、集会が非常に面白くなりました。 박근혜 탄핵 때도 굉장히 발전된 형태로 시위가 진행됐어요. か 그때 이제 대규모 콘서트 비슷하게 했는데 그 당시에는 노래가 민중가요 중심이었다면은 지금은 그걸 넘어가 버린 거예요. うん、パククネの時の、集会というのもですね、コンサート、野外コンサートのような形で行われたんですが、歌ってる歌自体はいわゆる民衆歌謡と呼ばれているようなジャンルがほとんどだったわけですね。で、今回はもうそれをはるかに超えてしまってます。 그 K-팝을 좋아하는 아이돌을 좋아하는 친구들이 그 아이들을 상징하는 그 LED 등불을 들고 와서 노는 게 신나는 거예요. 그리고 옳은 일을 하는 거고 이길 수 있다고 생각하니까 즐겁게 노는 겁니다. で、とりわけですね、とりわけ若い子たちはですね、その好きなアイドルの、のマークが入ってるのかな、ライトとか、応援棒って呼ばれている、あれは日本語で何て訳すんだろうな、それを持って、来るわけですよね。で、踊또って한편으로는, 楽예, しいし、であとね、勝てるという自信があるので、もっとまた楽しいと。또 한편으로는 이 한국 경찰이 상당히 민주주의적입니다. またですね、韓国の警察というのが非常に民主的になりました。그거는 수십 년 동안 발전해 온 과정 속에서 경찰 자체가 많이 변했습니다. これはですね、本当にこの数十年間の戦いで、警察自体が変わりました。 경찰들이 저런 시위를 강제로 진압, 해산시키려면은 훨씬 더 많이 힘이 들고 자기들도 피해가 발생하는 걸 압니다. ですから、警察も分かってます。強圧的に、例えば解散させるとか弾圧すると、それ以上に抵抗して大きなことになってしまうと、本当に厄介なことになるというのが分かっています。 그동안 김대중, 노무현, 문재인 정부를 거쳤잖아요. 민주당 정부를 거쳤잖아요. 경찰에 대한 통제를 상당히 많이 강화했습니다. 그러니까 시민 친화적인 그 행정 집행을 많이 훈련을 시킨 셈이죠. ですので、金大中、ノムヒョン、そしてムン・ジェインと続いた、民主党の政権の時にですね、警察に対する統制ですね、警官に対する教育、民主的なとか人権的な教育というのを非常に、強くしたそうです。 저는 노무현 정부 때 대통령 비서실에서 일을 했습니다. ノムヒョン政権の時にはですね、大統領施設、청와대에서일을하신 예, 거예요. 예. 青瓦台で中で働いたそうです。 그때 농민들이 서울에서 시위를 하는데 진압하는 과정에서 두 명이 사망한 일이 있었습니다. うん、で、その時ですね、農民がソウルで集会をしたいんですが、その時に2人亡くなったという事故がありました。그 이후로 경찰청장을 해직했습니다. その理由でですね、警察の長官を公出しました。그 이후로 경찰이 많이 변해 갔습니다. で、それによってですね、やはり警察というのは非常に大きく変わりました。 이런 농담도 있대요. 아이들, 스타들, 팬들이 절대 서로 같이 협력해서 일을 한 적이 없대요. 절대 서로 반목을 하지. 자기 스타를 위해서만 활동을 하지. 상대방을 절대 인정하지 않는데요. それで、またで 그런데, すね、네.
で、그거 뭐가, 그런데 응, 이번에 그 팬덤들이 응. 처음으로 같이 연락했대요. ここね。ですね、ファンたちはですね、各、歌手であったり、アーティストであったり、そのファンは、ファンクラブというのは、お互いに、交流というのが一切なかったそうだ、今までは。ところが今回、一緒にこの集会に参加して、初めてお互い交流する、そういう場になったそうです。 결국 자기들의 시대를 이끌어가야 될 책무가 자기들한테도 젊은 애들한테도 있는 거죠. うん、ですから自分たち、若い人たちがですね、自分たちがこの世の中を作っていくということになってるわけですね。本当にこれはすごい。あの、어제 뉴스 공장 봤는데 네, 민주당 전전래 의원이 있잖아요. 네. 그분이 집회장에 가니까 다 인사 안 한대요. 모르니까 젊은 사람들. 완전히 바뀌었다고요. 民主党でチョンチョンレイという結構大衆的で有名な議員がいるんですが、今、法務司法委員会の委員長かな。で、集会場に行くとですね、以前は、バックナム弾劾の時はみんな知ってるから顔を挨拶をすると。知らない人も含めて。で、今回行くと、誰も挨拶しないと。그, 世代が変わるとかって。그 집회 문화가 우리 같은 사람들이 거의 적응하지 못할 정도로 바뀌어버린 거거든요. 네. 저희들 가만히 멍하니 앉아 있어야 돼요. 그럼에도 불구하고 모두들 제 연배들이 모두들 기뻐해요. 젊은 애들이 나와서 앞장서니까. 今やってる集会のスタイルなりはね、もう私たちは、ついていくのが大変になってますけど、でも本当にこう若い人たちがたくさん出てきたということで、私たちも喜んでいるということです。田はい。中さんね、まあ、僕もその YouTube で、タシマンナセゲを歌ってる集会の姿を、まあ、いっぱい見たんですけども、で、同時にその集会をですね、非常にうまく準備してるんですね。で、まあ、舞台の設定からその大きな液晶のパネルを出して、舞台に立ってる人たちがみんなこう、後ろからでもよく見える。で、音響もあちこちにこうスピーカーを立ててですね、あんな大規模な集会なのによくこんだけの準備をするなってちょっと感心したんですね。で、これはやっぱりその日本の、まあ、今のその民主的なね、集会っておじいさんおばあさんばっかりなので、まあ、これからこの韓国のですね、経験からどう学ぶのかっていうのは非常に大きな意味があるのかなというふうに今思ってます。それをお伝え。 동영상 보고 한국의 그런 집회 경우에는 무대, 스크린, 음향, 조명 많이 제대로 갖춰져 있고 어디에 앉을 자리가 어디라도 다 볼 수 있잖아요. 예, 그렇게 한다는 게 너무 대단한 전문직이 있는 것 같다고 하시는데. 그거는 수십 년 동안 발전시켜온 그 기술적 노하우도 있고 음, 또 한편으로는 재정적 여유도 생긴 겁니다. 음, 그러니까 결국 시민들이 돈을 내야지 그게 유지가 되잖아요. これはですね、やっぱり二つの理由がありますね。やっぱり一つはね、技術的な蓄積というのがされているというのが大きいです。えーあともう一つはですね、それを可能にする財政的な裏付けですから、市民の財政的な支援ですね。この二つによって可能になっているということです。예전에 음, 2004년도에 음, 노무현 대통령이 탄핵 기소됐을 때 음, 시민들이 그 반대하는 집회를 서울 광화문과 종로에서 했어요. 음, 어, 그때 나한테 부탁하는 게 그거였어요.
종로에서 하다 보니 돈이 너무 많이 든다. 왜요? 그랬더니 길이 너무 좁아서 사람이 너무 많이 오니까 길어지잖아요. 음향 설비를 많이 해야 되니까 돈이 너무 많이 든다는 거예요. 좀 넓은 데를 타달라고 요구를 하더라고요. 근데 그, 그 네. 광화문 쪽은 길이 넓어요. 종로 쪽은 좁고. 음. 그래서 제가 경찰하고 무지하게 싸웠어요. 결국 광화문을 그 광화문의 앞에 길을 그걸 받아냈죠. 例えば2004年、ノムヒョン大統領弾劾の時の、ノムヒョン支持集会ですね。そういうのをやるときにもですね、最初はチョンノでやろうとしたんですけど、チョンノは非常にお金がかかるということで、で、まあ、警官と警察と非常に交渉して、カンハムンでやったという記憶があるそうです。 그런데 그 이후로 지금 20년이 지난 이후로 그런 그 장비들의 임대료가 많이 싸졌어요. 기술이 좋아져가지고 그때 비하면 많이 싸졌더라고. で、それが2004年、20年後ですね、20年経ちましたね。で、いわゆる PA とかアンプとかでですね、そのレンタル料がですね、非常に安くなったそうです。で、また技術も良くなって、わかりました。네. はい。ということでですね、いろいろ話をしました。もう8時半になりましたので、このぐらいで今日は終わりにしたいと思います。最後にですね、キチンさんから一言言っていただいてまとめたいと思います。선생님, 마지막 한마디 좀 부탁드리고요. 오늘 마치도록 하겠습니다. 아이고, 우리 한국에 대해서 이렇게 깊은 관심을 가져주셔서 고맙습니다. 저도 일본에 대해서 어, 큰 관심 가지고 있습니다. 우리 양국이 모두 다 발전하는 게 제 소원입니다. 그 아베 스타일의 한일 관계는 아니고요. ですね、今日はいろいろ、韓国について多くの関心を持っていただいてありがとうございます。で、キシンさんたちもですね、日本の状況について非常に興味がありますので、今後もですね、ぜひよろしくということです。はい。どうもありがとうございました。それでは、 안녕하세요. 예. 자, 감사합니다. 그러면 나중에 예. 다시 연락드리겠습니다. 네, 감사합니다. 그래요. 예. 감사합니다. 네, 네. 고맙습니다. 서울 오시면 소주 한잔 해요. ソウルに来る人いますよね。はい。ね、ありがとうございました。いや、じゃあ、예. これで失礼します。